네, 저희 카페는 이제 고구마 카페다 보니까 고구마로 만드는 모든 음식을 만날 수가 있어요. 이제 기존에는 거의 보통 다 페이스트나 가루 이런 걸 사용하다 보는데 저희는 진짜 농사지은 그냥 고구마를 통째로 다 음식마다 넣고 있거든요. 저희가 직접 농사지은 고구마만을 사용하고 있고요. 꼭 국내산 거의 제품들로만 사용을 하려고 노력하고 있습니다. 저희 김제에 있는 카페 고구마숲 많이 이용해 주시길 바랍니다.